नमस्कार बंधुरा बिथिस किचेन एंड ब्लगे सबाइके स्वागत जानिए चले एसेछि भेंडी दो पेঁয়াজা रेसिपि निये। चलुन ताहले झटपट देखे निन। भेंडी दो पेঁয়াজা रान्नार जोन्नो भेंडिगुलोके भालो करे केटे टुकरो करे निয়েছি। तेल गरम होते से भेंडिटाके दिए दिलाम सामान्य नुन। लो फ्लेमे रेखे भेंडिगुलोके 90% भेजे निते हबे। भेंडी जेन कालार नष्ट ना हय सेई कारणेई लो फ्लेमे रेखे भाजा। दिए दिलाम आरो किछुटा तेल। तेलेर मध्य फोड़ने दिलाम दुटो शुकनो लंका, दुटो एलाच और हाफ चामच जिरे। फोड़न थेके मिष्टि गन्ध बेरोले दुटो पेঁয়াজকে खूब मिहि करे कुचिए निয়েছিলাম सेटाके दिए दिलाम। पेঁয়াজটাকে हालका भेजे नेब। देखुन एर थेके बेशी आर भाजबो ना। एर मध्य दिए देबो दुटो टमेटो, हाफ इंची आदा और 6-7टा रसुन के पेस्ट करे रेखेछिलाम सेटाके दिए दिलाम। पेঁয়াজের साथे मशलाटाके खूब भालो करे कषिয়ে निते हबे। एर मध्य किछु गुड़ो मशला ऐड करब। दिए दिलाम काश्मीरी लाल लंकार गुड़ो, एटा झाल लाल लंकार गुड़ो, धने गुड़ो और दिए दिलाम स्वाद मतो लवण। जेहेतु भेंडिते लवण दिएछि ताई सेई मतो स्वाद अनुयायी लवणटा दिते हबे। आमी किन्तु एर मध्य हलुदेर यूज करिनी। मशलाटा भाजा हये गेछे, सामान्य आरो भाजते हबे। एदिके एकटा पैनेर मध्य हाफ इंची बाटार दिए दिलाम। बाटारटा गरम होते तार मध्य पापड़ी छाड़िए এইভাবে টুকরো করে রেখেছিলাম একটা বড় সাইজের পেঁয়াজকে সেটা দিয়ে দিলাম। 15 সেকেন্ড মতন পেঁয়াজটাকে একটু ভেজে নেব। এর মধ্যে অ্যাড করব দুটো টুকরো করে রাখা টমেটো আর দু তিনটে কাঁচা লঙ্কাকে কুচিয়ে রেখেছিলাম সেটাকে দিয়ে দিলাম। দিয়ে দিলাম সামান্য নুন আর সামান্য কাশ্মীরি লাল লঙ্কার গুঁড়ো। এটাকে আরও 10 থেকে 12 সেকেন্ড মতন ভেজে নেব। দেখুন হয়ে গেছে, এর থেকে বেশি আর ভাজবো না। এদিকে মশলাটা হয়ে গেছে, মশলার মধ্যে অ্যাড করে দিলাম এর মধ্যে অ্যাড করে দেবো ভেজে রাখা ভেন্ডি আর দিয়ে দেবো সামান্য বিট নুন আর সামান্য চাট মশলা। सब उपकरण के खूब आलतो हाथे मेशाते हबे। এই সময় ফ্লেমটাকে লোতে রাখতে হবে। এর মধ্যে অ্যাড করব সামান্য গরম মশলার গুঁড়ো। গরম মশলা গুঁড়ো দিয়ে আলতো হাতে মিশিয়ে নিতে হবে। আর দিয়ে দেবো 1 চামচ কসুরি মেথি। কসুরি মেথিটাকে দিয়ে আবারও মিশিয়ে নেব। লো ফ্লেমে রেখেছি, এইভাবে মিশিয়ে নেওয়া হয়ে গেছে। এখন 5 মিনিট স্ট্যান্ডিং টাইমে রাখবো। 5 মিনিট স্ট্যান্ডিং টাইমে রাখার পরে রেডি হয়ে যাবে আমাদের ভেন্ডি দো পেঁয়াজা। রান্নাটা আমাদের কমপ্লিট হয়ে গেছে। যদি রান্নাটা ভালো লাগে লাইক করবেন, কমেন্ট করবেন, সাবস্ক্রাইব করে পাশে থাকার অনুরোধ রইল। ফিরে আসছে অন্য কোনো নতুন রেসিপি নিয়ে। ততক্ষণ ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ।